내 손을 가만히 내려다본다. 참 못생겼다. 마디마디 굵게 붉어진 뼈, 훈장처럼 여기저기 박인 굳은 살, 아무리 시선해도 지워지지 않는 세월의 때. 젊은 시절 아내가 참 좋아했던 희고 고왔던 손은 온데간데 없고 이제는 거칠고 투박한 고목 나무 껍질 같은 두 손만 남았다. 하지만 나는 이 못생긴 손이 참으로 자랑스럽다. 이 손으로 우리 네 식구 따뜻한 밥을 먹였고 비바람 막아줄 작은 지붕을 얹었으며 우리 아이들 번듯하게 학교에 보냈으니 말이다. 처음 첫째 아이를 품에 안던 날을 기억한다. 핏덩이 같은 그 작은 생명이 내 손가락을 꼭 쥐었을 때 내 심장은 쿵 하고 내려앉는 것 같았다. 두려웠다. 내가 과연 이 작은 생명을 온전히 지켜낼 수 있을까? 내 가난을, 내 부족함을 이 아이에게 물려주지는 않을까? 그날 밤 잠든 아내와 아이의 얼굴을 번갈아 보며 나는 조용히 다짐했다. 내 뼈가 부서지는 한이 있어도 이 아이들 눈에 눈물 나는 일은 없게 하겠다고. 내 등가죽이 땅에 닿는 한이 있어도 남들 먹는 거, 남들 입는 거 다 해주고 키우겠다고 말이다. 그 다짐 하나로 버틴 세월이었다. 새벽별을 보며 집을 나서서 달을 이고 집으로 돌아오는 날들이 셀 수 없이 많았다. 공사장에서 등짐을 지고 먼지 구덩이 속에서 기침을 해대며 철근을 나르던 날들. 한여름 떼약볕에 등줄기로 땀이 비오듯 쏟아질 때면 숨이 턱턱 막혀와 주저앉고 싶을 때가 한두 건이 아니었다. 어느 비오던 가을날이 생각난다. 우산 하나 살 돈이 아까워 비를 쫄딱 맞고 퇴근하던 길이었다. 뼈마디가 욱신거리고 처량한 마음이 들었지만 월급 봉투를 품에 안고 시장 어귀에서 갓 튀겨낸 통닭 한 마리를 샀을 때의 그 벅찬 기분은 아직도 잊을 수가 없다. 비에 젖은 채로 대문을 열고 들어서면 통닭 냄새를 맡고 맨발로 뛰어나오던 우리 강아지들. 아빠 최고라며 내 볼에 입을 맞추던 그 순간 뼛속까지 스며들었던 한기가 씻은 듯이 사라지곤 했다. 겨울은 또 얼마나 매서웠던가. 살을 내는 듯한 칼바람에 손끝이 쩍쩍 갈라져 피가 나도 언손을 입김으로 호호 불어가며 멈추지 않았다. 아팠냐고, 힘들었냐고. 당연히 아팠지. 뼈골이 시리고 어깨가 무너져 내릴 것 같았다. 하지만 그럴 때마다 주머니 속에 꼬깃꼬깃 접어둔 우리 아이들 사진을 꺼내보았다. 환하게 웃는 그 얼굴들을 보면 신기하게도 다시 일어설 힘이 났다. 나를 기다리는 입들이 있는데 내가 지켜야 할 내 세상이 그 작은 방칸에 모여 있는데 내가 어떻게 주저앉을 수 있겠는가. 가끔 아내가 내 갈라진 손에 약을 발라주며 몰래 눈물을 훔칠 때면 나는 짐짓 큰 소리를 치며 웃어 보였다. 남자가 이 정도 굳은 살은 있어야 훈장 아니겠냐고, 끄떡없다고. 사실은 손가락 마디마디가 비명을 지르고 있었지만 가장의 무게는 아프다는 투정조차 허락하지 않았다. 내가 흘린 땀방울이 아이들의 따뜻한 밥 한 그릇이 되고 내가 견딘 추위가 아이들의 포근한 이불이 된다는 사실. 그것은 내 삶의 유일한 종교였고 나를 버티게 한 전부였다. 부모라는 이름은 참으로 신기하다. 내 몸이 부서져라 헌신하면서도 내어줄 수 있어서 그저 감사할 뿐이니 말이다. 그렇게 내 청춘을, 내 모든 것을 갈아 넣어 아이들을 키웠다. 내 손에 굳은 살이 훈장처럼 쌓여갈수록 우리 아이들은 참으로 예쁘고 반듯하게 자라주었다. 사춘기 시절 모진말로 내 가슴에 대못을 박던 날도 있었지만 나는 그저 묵묵히 기다렸다. 이 험한 세상에서 녀석들이 뿌리내리기 위한 성장통이라는 것을 알았기 때문이다. 그리고 내 믿음대로 녀석들은 훌륭하게 자라주었다. 그것만으로도 내 인생은 충분히 성공했다고 나는 감히 말하고 싶다. 세월은 참 무섭게도 빠르다. 엊그제 내 바지춤을 붙잡고 칭얼대던 녀석들이 어느새 훌쩍 자라 내 키를 넘어섰다. 품이 넉넉하던 교복을 입고 현관문을 나서던 뒷모습이 어찌나 대견하던지 출근길 버스 안에서도 자꾸만 실실 웃음이 새어나오곤 했다. 하지만 아이들이 자랄수록 밥상머리에서 온 식구가 함께 밥을 먹는 횟수는 점점 줄어들었다. 학원에 가느라, 친구들을 만나느라, 나중에는 대학에 가고 취직을 하느라 늦은 밤까지 아이들의 빈 방을 바라보며 기다리는 날이 많아졌다. 내 품 안에서 제잘거리던 참새 같던 녀석들이 어느새 자기만의 세상을 향해 거침없이 날갯짓을 하고 있었다.
서운했냐고? 아니, 서운할 틈조차 없었다. 그저 내 새끼들 험한 세상에서 뒤처지지 않게 뒷바라지하려면 내가 하루라도 더 튼튼한 버팀목이 되어주어야 한다는 생각뿐이었으니까. 첫째 딸아이가 시집가던 날을 나는 무덤에 갈 때까지 잊지 못할 것이다. 하얀 웨딩드레스를 입고 내 팔짱을 낀 딸아이의 손이 파르르 떨리던 순간 내 다리는 천근만근 무거워 한 발짝을 떼기가 힘들었다. 이 녀석을 어떻게 키웠는데 쥐면 꺼질까 불면 날아갈까 내 목숨보다 귀하게 품어온 내 딸인데 이제는 다른 사람의 곁으로 떠나보낸다고 생각하니 억장이 무너져 내리는 것만 같았다. 사위에게 딸의 손을 넘겨주며 잘 부탁하네 라고 말하던 내 목소리는 볼품없이 갈라져 있었다. 하객들을 등지고 돌아서서 남몰래 꾹 삼킨 눈물이 그날따라 유독 쓰고 짰다. 아이들이 모두 제 짝을 찾아 떠나고 남은 집은 참으로 넓고 고요했다. 아내와 둘이 덩그러니 마주 앉은 저녁 밥상은 어딘가 헛헛하고 쓸쓸했다. 텔레비전 소리만 크게 울려 퍼지는 거실에 가만히 앉아있노라면 집안 구석구석 배어있는 아이들의 흔적에 가슴이 시큰해지곤 했다. 현관에 널브러져 있던 흙 묻은 운동화도 밤늦게까지 새어나오던 방문 틈의 불빛도 시끌벅적하게 투닥거리던 웃음소리도 이제는 볼 수 없었다. 품 안의 자식이라더니 옛말 틀린 거 하나 없다는 걸 뼈저리게 느끼는 시간들이었다. 가끔 명절이나 되어야 양손 무겁게 찾아오는 녀석들을 보면 반가운 마음 반, 미안한 마음 반이다. 지들 살기도 팍팍하고 바쁠 텐데 늙은 애비애미 얼굴 한번 보겠다고 먼 길 달려온 게 고마우면서도 주름지고 작아진 내 뒷모습을 보고 행여나 마음 무거워할까봐 애써 허리를 곧게 펴고 목소리에 헛기침을 섞어 힘을 준다. 손주 녀석들이 내 무릎에 매달려 장난을 칠 때면 온 집안이 다시 환해지는 것 같지만 이내 북적임이 끝나고 썰물처럼 빠져나간 뒤의 적막함은 오롯이 늙은 두 부부의 몫이 된다. 전화기 너머로 들려오는 아빠 건강은 어떠세요? 하는 물음에 나는 늘 똑같이 대답한다. 아비는 끄떡없다. 밥맛도 좋고 잠도 잘 잔다. 우리 똥강아지들 밥이나 제때 챙겨 먹고 다녀라. 전화를 끊고 나면 밀려오는 짙은 적막감에 한숨을 푹 내쉬지만 그래도 내 새끼들 어디 가서 굽히지 않고 제 몫을 다하며 번듯하게 살고 있으니 그것으로 족하다. 오늘도 텅 빈 방을 청소하며 아이들이 쓰던 낡은 책상 위를 거친 손으로 가만히 쓸어본다. 서랍 깊숙한 곳에서 발견한 낡은 크레파스와 삐뚤빼뚤 쓴 어버이날 편지. 그걸 보고 있자니 눈시울이 또 붉어진다. 내 모든 청춘과 피땀을 바쳐 얻어낸 이 눈부신 고독이 나는 참으로 자랑스럽고 또 눈물겹게 시리다. 어느덧 거울 속에는 낯선 노인네가 서 있다. 이마에는 깊은 고랑이 파였고 듬성듬성한 백발은 아무리 감춰보려 해도 세월의 무게를 고스란히 드러낸다. 예전처럼 쌀포대를 번쩍번쩍 들지도 못하고 계단을 조금만 올라도 숨이 가빠오는 내 굽은 몸뚱이를 볼 때면 가끔 서글픈 마음이 드는 건 어쩔 수 없다. 젊음은 영원할 줄 알았는데 시간은 참으로 야속하게도 나만 훌쩍 앞질러 가버린 것 같다. 하지만 내 곁에는 여전히 평생을 나와 함께 이 모진 풍파를 견뎌주준 늙은 아내가 있다. 볼품없이 굽은 등을 서로 기대며 저녁 무렵 동네를 산책할 때면 우리는 굳이 많은 말을 하지 않아도 안다. 당신 참 고생 많았다고. 우리 굶지 않고 여기까지 참 잘 살아왔다고. 때로는 지독하게 다투고 원망하던 날들도 있었지만 결국 이 질긴 세월을 버텨낸 전우는 서로밖에 없다는 것을, 그 주름진 손을 맞잡을 때 전해지는 따뜻한 온기가 내 남은 생을 살아갈 또 다른 든든한 이유가 되어준다. 거실 한편에 꽂혀있는 빛바랜 사진첩을 넘기며 우리의 치열했던 젊은 날들을 추억하는 이 조용한 저녁 시간이 나는 참으로 좋다. 사랑하는 내 아이들아, 너희들이 이 애비의 늙어가는 모습을 보며 행여 눈물 짓거나 마음 아파하지 않았으면 좋겠다. 늙는다는 것은 결코 서글프거나 비참한 일이 아니란다. 나무가 가을이 되어 잎을 떨어뜨리고 조용히 겨울을 맞이하는 건 지극히 자연스러운 순리 아니겠느냐. 나 역시 너희라는 아름다운 열매를 맺기 위해 한평생 부서져라 일했고 치열하게 타올랐으니 내 인생의 후회는 조금도 없다. 내 몸의 주름살 하나하나는
너희를 사랑하고 지켜낸 훈장이며 내 삶의 눈부신 기록이다. 언젠가 내 숨이 멎고 이 세상을 떠나는 날이 오더라도 너무 오래 울지 마라. 아비는 너희들의 환한 웃음소리를 먹고 살았고 비바람 막아주는 너희들의 든든한 울타리가 되어주었다는 그 사실 하나만으로도 세상 그 누구보다 행복한 부자였다. 가난했던 애비 밑에서 불평 없이 잘 자라준 너희들이야말로 내 인생 최고의 선물이자 자랑이었다. 너희들은 그저 지금처럼 서로 우애 깊게 각자의 자리에서 당당하고 반듯하게 살아주면 그만이다. 살다가 혹여나 힘들고 지쳐 주저앉고 싶을 때면 언제나 너희를 등 뒤에서 묵묵히 응원하던 이 애비의 굳은 살 박인 두 손을, 그 억센 사랑을 기억해다오. 비록 몸은 떠나도 너희를 향한 내 기도는 언제나 너희 곁에 머물며 든든한 바람막이가 되어줄 테니 말이다. 보잘것없는 내 인생에 기적처럼 찾아와준 나의 전부, 나의 자랑스러운 새끼들아, 고맙다. 그리고 참으로 사랑한다.